নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। স্টুডেন্ট অরে উৎসাহ দেনাকা বিএমটিভিয়ে এবাকা কম্পিটিশন আহান করানিত যারগা, যেহান ইলতাই story competition. Story, যেহান পইলা আমি ইংলিশলো করানি অকরেছি। এবাকা English medium student পাকরে কুরান নিয়াম, ওহানর কা বুলিয়া আমি এ স্টোরি কম্পিটিশন এহান করাত যিয়ারগাতা। এ স্টোরি কম্পিটিশন এহান ইলতাই মিনিমাম আমি যদি পাতা হিসাব করিয়ার, তাইলে তিনহান বা চারিহান বা দুহানাত্ত খানি গজে স্টোরিহান অনা লাগতই, খানি আহান ডিগল অনা লাগতই। এখরুম এ স্টোরিতা আমারে এ সেপ্টেম্বর মাহানর ভিতরে আমার এ যেগো ইমেইল আইডিগো যেগো আছে, এগো দিয়া পেঠানা লাগতই। আমারে পোস্ট করলে নাইতই, অনলাইনে টাইপ করানি লাগতই, ইংলিশলো হানতে টাইপ করিয়া ওয়ার্ড ফাইলগো এহানা দিয়া পেঠানা লাগতই। যে স্টোরিহান হাবিত্ত বেস্ট অইতই, ওহানরে best story award দেনা অইতই। এ স্টোরিতা যেতা হাবিত্ত বেস্ট অইতই, উতাত্ত দুহান তিনহান আমি পাবলিশ করানিরও আমি প্ল্যান থসি, যেতা আজিকালি যেতা ইংলিশ মিডিয়ামে তামকরতারা বা ইংলিশ মিডিয়ামে নাও তামকরিও বেঙ্গলি মিডিয়ামে আছে, যেতা ইংলিশ সাবজেক্ট আছে, ইংলিশে যেতা হবা, তানু স্টুডেন্টর কা, specially for student, ও স্টুডেন্ট উতারে তানু মাতানি অর, তানু নিজে কম্পিটিশন এহানাত পার্টিসিপেট করিক, নিজরে আনিক, নিজরে সমাজর মুঙে তুলিয়া ধরিক, নিজর শৌ যদি এবাকা আইয়া থাইলে গার্জিয়ানরে মাতুরি, তা নিজর শৌরে এ কম্পিটিশন এহানাত পার্টিসিপেট করবে। হাবিত্ত ডাঙর পয়েন্টগো ইলতাই, এমন স্টোরি আনো না যেহান কপি পেস্ট না, কপি পেস্ট মানে আরাক আকপেইত মি কপি করিয়া হান দিলুতা, ঔসাদে অইলে উতা, ও স্টোরিতা রিজেক্ট করানি অইতই। নিজর ক্রিয়েটিভিটি চিন্তা করিক, নিজর বুদ্ধি লাগে, বুদ্ধি লাগিয়া স্টোরি হংকরিক, স্টোরি হংকরিয়া টাইপ করিক, টাইপ করিয়া আমারে দুর্গা পূজার আগে আমারে দিয়া পেঠুইক। আমি অক্টোবরর লাস্টে বা নভেম্বরর ফার্স্ট উইকে আমার এডিটর গিরকে এতা হাবি চানার পিছেদে বেস্ট যেতা স্টোরি দিতাই, উতার অ্যাওয়ার্ড দেনা অইতই, বিএমটিভিত উতার ঘোষণাও করানি অইতই। মি কৃষ্ণকান্ত, বিএমটিভিত বারো নুয়া পৌ আহানলো আহিতৌ, হাব্বিরাং হমাকাত করিয়া বিদায় যাও। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আরকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।